প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাইলাম। আমরা ভিডিও দেখার লাগি আমরা সিলেট সুবুদ্ধ বাজার এলাকা থাকি ভিডিও আপনারা দিলাম। সুবুদ্ধ বাজার এলাকা থাকি আপনারা জানেন, সিলেট সিটি কর্পোরেশনের প্রায় 250 কোটি টাকার পাইপ বন্ধ আছিল, যেটা করোনা লকডাউনের কারণে করা গেছে না। এখন মোটামুটি আবার এই কাজটা চালু হয়েছে। আপনারা দেখা যায় লকডাউন হওয়ার সাথে সাথে কাজটা চালু হয়েছে এবং কাজ চলে। সিলেট সুনামগঞ্জ জনপদ সুবুদ্ধ বাজার, সিলেট নগরী সুবুদ্ধ বাজার এলাকাতে আমরা আছি। আপনারা দেখা যায় সড়ক কাজ চলের এবং উন্নয়নের কাজ। আশা করি যদি লকডাউন না হয়, তাহলে এই সিলেটের সৌন্দর্য ফিরিয়ে আইব খুব তাড়াতাড়ি। ডিজিটাল নগরী হিসেবে সিলেটকে ঘোষণা করা হইলেও সিলেটের কাজ সম্পূর্ণ না করার কারণে ডিজিটাল রূপ নিতে পারছে না। আশা করি এখন আস্তে আস্তে এটা সম্পূর্ণ হইব। আমরা সিলেট সুবুদ্ধ বাজার পয়েন্টো আছি, আপনারা দেখরা সুবুদ্ধ বাজার পয়েন্ট। বিশাল কাম চলে। সুবুদ্ধ বাজার পয়েন্ট এলাকা থাকি আমরা একটা দেখাইলাম রাস্তার কাজ চলে, উন্নয়নের কাজও, আর অন্যটা দেখাইলাম সুবুদ্ধ বাজার পয়েন্ট এলাকা। আশা করি আপনারা ভালা লাগছে, ভালা লাগাটাও কিন্তু আমাদের সার্থকতা। সিলেট সুবুদ্ধ বাজার এলাকা আপনারা দেখিলউক্কা, সিলেট সুবুদ্ধ বাজার জামে মসজিদ, মসজিদ মার্কেট, মসজিদের গেট। আমরা যদিও অন্য অন্য সময় সুবুদ্ধ বাজারের অন্য সাইড দেখাইছি, আজকে একদম পয়েন্ট সাইড থাকি আপনারা দেখানোর চেষ্টা করি। আর যদিও আপনারা জানেন যে প্রতিদিনই সিলেট করোনা আক্রান্তর সংখ্যা বাড়ে, যার ফলে সিলেট একটা আতঙ্কর মাঝে আছে। তারপরও সরকার লকডাউন তুলছেন। লকডাউন তোলার কারণে মানুষ চলাফেরা করে স্বাধীনভাবে। আমরা আজকে আপনারা দেখাইলাম সিলেট সুবুদ্ধ বাজার এলাকার রাস্তার উন্নয়ন এবং সুবুদ্ধ বাজার আশপাশ এলাকা। সুবুদ্ধ বাজার মাইক্রোবাস স্ট্যান্ড। আপনারা যারা লাইভো আছেন, আশা করমু লাইভ দেখবা যারা, কমেন্ট লাইক দিবা, এবং যারা পরে দেখবা তারাও কমেন্ট লাইক করার কথা আবদার করমু, এবং চ্যানেল সাবস্ক্রাইব করার কথা আবদার করমু। সিলেটের ম্যাগাজিন টিভি থাকি আমরা সবসময় সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক ভিডিও আমরা আপনার কাছে তুলিয়া দিই। ও ধারাবাহিকতায় আজকেও করোনা থাকার কারণে গাড়ির, মাইক্রোবাস বা কার, নোয়া গাড়ির ট্রিপ কম আছে, যার ফলে সব গাড়ি স্ট্যান্ডো আছে। আপনারা দেখলা যে এই মার্কেট আমরা দেখানোর চেষ্টা করলাম, এই বাজার এলাকা। আশা করি আপনারা গেছে ভালা লাগছে, ভালা লাগাটাও কিন্তু আমাদের সার্থকতা। যাই হোক, প্রিয় ভিউয়ার্স, আমরা ওই ছোট্ট ভিডিও আপনারা কাছে দিলাম, আশা করি আপনারা কিলা লাগছে কমেন্ট করবা। সিলেটের সৌন্দর্য, সিলেটের রাস্তার উন্নয়ন এবং সুবুদ্ধ বাজার এলাকার আশপাশ এবং পরিবেশ। করোনা আক্রান্ত এরা প্রতিদিনও করোনা আক্রান্তর সংখ্যা বাড়ছে। সিলেট সদর, সিলেট বিভাগ, সিলেট জেলার। ভালা থাকউক্কা, সুস্থ থাকউক্কা, আমরা বিদায় নিলাম কি? আবারও দেখা অইবো, আবারও কথা অইবো, ও পর্যন্ত আল্লাহ হাফেজ। কমেন্ট করছেন বাংলা, তারপরে সালেহ আহমেদ, thank you ভাই, thank you. Shahanat আলী খান, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই, ভালা আছইন নি? লন্ডন থাকি, thank you দেখার লাগি। ধন্যবাদ সবরে, বিদায় নিলাম, আল্লাহ হাফেজ। আমরা আবারও লাইভো যাইমু, আপনারা অপেক্ষা থাকুক্কা।